އެބަ ތިބި. އޭގެ ތެރެއިން 130އަކަށް ކުދިންކަން، 40 ކުދިންކަން ނޭނގެ މާލޭގަ ތިބި. އެހެން ހުރިހާ އެންމެން ތިބީ ބޭރުގަ. އެ ކާކުތޯ ރާއްޖޭގެ އެކި ރަށްރަށުގަ ބަނދަރުތަކާ އެއްޗިހި ހަދާދިނީ؟ ކާކުތޯ ރާއްޖޭގެ މިސްކިތްތަކާ އެއްޗިހި ހަދާދިނީ؟ ކާކުތޯ ކަރަންޓާ އެއްޗިހި ލާދިނީ؟ މިދެންނެވީ. އެހެންވީމަ ހުސްއެކަނި ލިބޭ ލާރި އަޅުގަނޑުގެ ގަނޑުވަރު އެހެރީ ނެހެދި. އަޅުގަނޑު ނަހަދަމޭ އަދި އަޅުގަނޑުގެ ދަރިން ވެސް މިހާރު ތަންތަން ކުއްޔަށް ހިފައިގެންނޭ ތަންތާ ބައިތިބި. އަޅުގަނޑު އަނބިދަރިން ވެސް އެތިބީ އެފަދަ ހާލަތުގަ އިނގޭތޯ. އެންމެންނަކީ އެއްގޮތަކަށް ވާނެ ބައެއް ނޫން. އަނެއްކާ ތި ވިދާޅުވާ، މި ގައުމަށް ބޮޑަށް އިންވެސްޓް ކޮށްފަ ތިބި މީހުން މި ގައުމު ދެކެ ބޮޑަށް ލޯބިވާނީވެސް، މި ގައުމު ދެކެ ބޮޑަށް ކަންތައްތައް ކުރަން ބޭނުންވާނީވެސް، މި ގައުމުގެ ރައްޔިތުން ތަނަވަސްކަމުގަ ވެރިންނަށް ގެންނަން ބޭނުންވާނީވެސް. އެކަމަކު ގާސިމް އިނގޭތޯ މާލީ ވަޒީރަކަށް ހުންނަވަނިކޮށް މަޓީން މަސައްކަތް ފައްޓާފައި ރިސޯޓްތަކުގެ މުއްދަތު 50 އަހަރަށް އިތުރު ކުރެއްވުމަށް އިނގޭތޯ މަޓީން މަސައްކަތް ފެއްޓެވި އިނގޭތޯ. މަސައްކަތް ފެއްޓެވީމަ ގާސިމް ވިދާޅުވި ކަމަށް ވަނީ މަޓީން އިނގޭތޯ 99 އަހަރަށް އިތުރު ކުރަން މަސައްކަތް ކުރައްވަން. އޭގެ އިތުރުން ސަރުކާރުގެ އެންމެ މަތީ ފަންތީ ގާސިމް ވަކާލާތު ކުރެއްވީ 99 އަހަރު އިތުރު ކުރެއްވުމަށް. ރަނގަޅު ވާހަކައެއް. އެ ކީއްވެގެންތޯ އެކަން ނުކުރަން ދަންނަވަންތޯ؟ ދަންނަވަންތޯ؟ މިހާރު އެކި މީހުން އަޅަނީ އެކި އެއްބައި މީހުން ހަދަނީ ރިސޯޓު. މީގެ ކުރީގަ 2000 ރުފިޔާ، 1000 ރުފިޔާ ލިބޭ ރަށެއް ނަގައިގެން ސަރުކާރަށް 3-4 މިލިއަން ޑޮލަރު އަހަރަކު ދެމުން ގެންދަނީ ރަށްރަށުގެ ކުލިން. އަދި އޭގެ އިތުރަށް ބެޑް ޓެކްސް، އަދި އޭގެ އިތުރަށް އިމްޕޯޓް ކުރާ މުދަލަށް ލިބޭ ޓެކްސް. އެކަމަކު މާލޭން ނުވަތަ އެހެން ތަނަކުން ވެސް ގެދޮރެއް ލިބޭ މީހާ 4000 އަކުފޫޓު، 10,000 އަކުފޫޓު ދީފަ ގޯތި ދީފަ ހުރި މީސްމީހުން އެތަނުގަ އިމާރާތްކޮށްގެން ހަދާ ގެތަކުގަ އެމީހުންގެ އުމުރަށް، އެމީހުންގެ ދަރިންގެ ދަރިފަސްކޮޅު މިނިމިންޏަށް ދާންދެން ބެހޭ އެއްޗެއް ގޮތުގަ އެކަން އޮންނަނީ. އެކަމް އެވެސް ދައުލަތުގެ ބިން، މިވެސް ދައުލަތުގެ ބިން. އެހެންކަމަށް ވީއިރު އަޅުގަނޑު ދަންނަވަން މިއުޅެނީ ކީއްވެގެންހޭ އެވެސް ވަކި މުއްދަތަކަށް ދީފަ އޮންނަ އެއްޗެއް ނޫނޭ ގެދޮރަކީ ވެސް. އެހެންވެ މަސައްކަތް ކުރާ މީހުންނަށް އެ އިންވެސްޓްމަންޓުގެ ކޮންފިޑެންސްކާ ޔަގީންކަން ދޭން އެބަޖެހޭ. މީ އެކަކު ދެމީހަކު ދުނިޔޭގަ ދައްކާ ވާހަކައެއް ނޫނޭ. މީ ދުނިޔޭގެ ހުރިހާ ތަނެއްގަ ވެސް މިއަދު އޮންނަ ގޮތެއް އިނގޭތޯ. ތެޔޮ ނަގަމުން އަންނަ ދުބާއީ ކަހަލަ، ބަހްރައިން ކަހަލަ، އަދި އޭގެ އިތުރަށް މި އަބޫދާބީ ކަހަލަ، އަދި އޭގެ އިތުރަށް ގަތަރު ކަހަލަ ތަންތަނުން ވެސް އެމީހުންގެ އެ ރިޗް، ނެޗުރަލް ރިޗް ރިސޯސް ހުރި ގޮތަށް ހުއްޓާ އެމީހުން ވެސް 99 އަހަރަށް އިނގޭތޯ. އަދި ދަންނަވަންތޯ، ފްރީ ހޯލްޑަށް ވެސް ދެއްވަނީ، ސިންގަޕޫރުން ވެސް ދެއްވަނީ. އެހެން އަޅުގަނޑުމެން މިތިބީ އަދި އަނދިރީގައި އިނގޭތޯ. އަޅުގަނޑުމެން މިތިބީ. އަޅުގަނޑު ދަންނަވަން ބޭނުން. އެހެންވީރު އިނގޭތޯ ތި ވިދާޅުވާ ކަންތައް މައްސަލައެއް ނެތް ތިހެން އޮތީ. އެހެންވީރު މައްސަލައެއް ނެތް. މި އޭޑީކޭ އިނގޭތޯ ނާޝިދަކީ މަނިކުފާނާ ކޮންމެސް ވަރަކަށް ވިޔަފާރި ގުޅުން އޮންނަ ބޭފުޅެއް ކަމަށް ވަނީ އިނގޭތޯ. އޭޑީކޭގެ އެގްރިމެންޓް އެންމެ ފަހުން އާކުރިއިރު މަނިކުފާނު ދައުލަތުގެ މާލީ ވަޒީރަކަށް ހުންނަވައި، މަނިކުފާނު ޒިންމާއެއް ދައުލަތަށް މާލީ ގޮތުން ފައިސާ ލިބޭނެ ގޮތްތައް ހޯއްދަވަން. އެކަމަށް މަނިކުފާނު މަސައްކަތް ކުރެއްވި ކަމަށް ވަނީ އޭޑީކޭގެ އެގްރިމެންޓް އޮޓޮމެޓިކުން ރިނިއު ވާ ގޮތަށް. ދަންނަވަންތޯ. އެ އަޅުގަނޑު ދިޔައިރު މާލީ ވަޒީރަކަށް ދިޔައިރު އެކަން އޮތީ ނިމިފަ، ފައިނަލައިޒް ވެފަ، އެކަން އޮތީ އަޑުއައްސަ، އަޑުއައްސަ. މާލީ ވަޒީރަކަށް ދިޔައިރު އޮތީ އެކަން ނިމިފަ. އޭޑީކޭގެ ތި ވިދާޅުވާ ޕާޓްނަރޝިޕް އަޅުގަނޑާ ވިޔަފާރީގެ ގޮތުން މަނިކުފާނު މަސައްކަތް ކުރެއްވިންތޯ އެ އެގްރިމެންޓް އޮޓޮމެޓިކުން ރިނިއު؟ އަޅުގަނޑު އޮޓޮމެޓިކުން ރިނިއު ކުރާކަށް އަޅުގަނޑު މަސައްކަތް ކުރާކަށް ނުޖެހޭ. އެ އޮތީ މަސައްކަތްކޮށް ނިމިފަ، އެގްރިމެންޓް އޮތީ ދޭން ނިންމާފަ. އެކަމް އޭގެ ފަހުން ހެލްތު މިނިސްޓަރ އިލްޔާސް އިބްރާހިމް އެ މައްސަލަ ގެންނެވި. ދެތިން ހަތަރު މީހަކު އޭނާ ސިޓީ ލާފަ އެބައޮތޭ، އެހެން ހަދާގެން ނުވާނެ ކިޔަން އެ މައްސަލަ ގެނައި. ގެނައިމަ އެތަނުގެ ޖަލްސާގަ ވާހަކަ ދެކެވުނީ މި މައްސަލަ ޖެހޭނީ އަނެއްކާ އަލުން ތަހުގީގު ކުރާށޭ، މިނިސްޓަރުން ތަހުގީގު ކުރާށޭ. ދެންނެވީމަ އަޅުގަނޑު ބުނިން މިނިސްޓަރުންނެއް ތަހުގީގު ކުރާކަށް މިނިސްޓަރުންނަކަށް ނުނިންމޭނެ. އެއީކީ ވާނެ ކަމެއް ނޫނޭ. އެހެންވީމަ އިންވެސްޓް ކުރާ ފަރާތްތަކަށް ސަރުކާރުން ނިންމަވާ، ރައީސުލްޖުމްހޫރިއްޔާ ނިންމަވައިގެން ދެއްވާފައި އެއްޗެއް އަނެއްކާ އިންވެސްޓިގޭޝަނަށް ދަނީ ކޮންތާކު ލީގަލް ގްރައުންޑެއް އެނގޭކަށް ނެތޭ އިނގޭތޯ، ނެތޭ އިނގޭތޯ ލީގަލް ގްރައުންޑެއް. އެހެންވީމަ ވަކި މީހަކަށް ޒާތީ ގޮތުން ހަސަދަލައިގެން ވަކި މީހަކަށް ވަކި ގޮތަކަށް ދިމާކޮށްގެން އެގޮތަށް ކަންތައްތައް ކުރުމުގެ ނަތީޖާއެއް އަޅުގަނޑުމެން ޤައުމު ހަސާ ހަލާކުވެގެން ފިތުނަ ފަސާދައިން މި މަގު ހުޅުވިގެން މި ދަނީ. އެއްޔެއް ނޫންތޯ އަޅުގަނޑުގެ މައްސަލައަކީ؟ އަޅުގަނޑު އަނެއްކާވެސް ހަމަ ކުޑައިރުކޮޅަކަށް މެދު ކަނޑާލާނަން އިނގޭތޯ. އެސްއެމްއެސްގެ ނަތީޖާ އިނގޭތޯ މިވަގުތާ ހަމަ އެއްގޮތަށް ބަލާއިރުގަ 2013 ބޭފުޅުން އެސްއެމްއެސް ފޮނުވާ، ފޮނުވި ބޭފުޅުން ތެރެއިން 75% ބޭފުޅުން މި ދެކެވަޑައިގަންނަވާ ގޮތުގަ ކުރިއަށް އޮތް ރިޔާސީ އިންތިޚާބު އިންސާފުވެރި މިނިވަން އިންތިޚާބަކަށް ނުވާނެ އިނގޭތޯ. 25% ބޭފުޅުން މި ދެކެވަޑައިގަންނަވަނީ އެގޮތަށް ވާނެ ކަމަށް. އާދެ، ހަމަ ކުޑައިރުކޮޅެއް ތެރޭ އަޅުގަނޑު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލަން. މި ގާސިމްގެ ރިޔާސީ ވައުދުތަކުގެ އެންމެ ކުރީ ސަފުގަ ހިމެނޭ ކަންތައްތަކަށް ބަލާއިރު، ކޮންމެހެން އެންމެ ކުރިއަކަށް ނޫން، އެންމެ ކުރީގަ ހިމެނޭ ކަންތައްތަކަށް ބަލާއިރު އެބަ އިނގޭތޯ ހުޅުމާލޭގަ އަހަރަކު 1000 ފްލެޓް އިމާރާތް ކުރާ ވާހަކަ އިނގޭތޯ. އޭގެ އިތުރުން ހުރިހާ ރައްޔިތުންނަށް ހެލްތު އިންޝުއަރެންސް ހޯދައިދޭ ވާހަކަ އިނގޭތޯ. މި ވާހަކަ މަނިކުފާނު ދައްކަވާއިރުގަ މީގެ ތެރެއިން 1000 ފްލެޓް ވާހަކަ، މިސާލަކަށް މި ވާހަކަ މަނިކުފާނު މެނިފެސްޓޯގަ ހިމެނޭއިރު އަޅުގަނޑު ފާހަގަކުރަން 2006ގެ މޭ މަހު އެބަ އިނގޭތޯ ވިލާއަށް ގާސިމްއަށް ނުވަތަ މަނިކުފާނަށް ދެއްވާފައި ބިމެއް ހުޅުމާލެ އިނގޭތޯ 116 ފްލެޓް ނުވަތަ އެޕާޓްމަންޓް 18 މަސްދުވަހު ތެރޭ އަޅަން. އަދި އެތަނުގެ މަސައްކަތް ވެސް ނުފެށޭ. އާދެ، ތި ދައްކަވަނީ އަޅުގަނޑުގެ އަމިއްލަ ކަމެއްގެ ވާހަކަ، ވިލާއިން ނަގާފައި ތަނެއްގެ ވާހަކަ، ރަނގަޅު ވާހަކަފުޅެއް. އަޅުގަނޑު މި ދައްކަނީ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ މަގާމަށް އަޅުގަނޑު އަތުވެއްޖިއްޔާ، އަޅުގަނޑު ކަމެއް ކުރާނެ. މަނިކުފާނު އެހާ ބޮޑަށް ރައްޔިތުންނަށް ހުޅުމާލެ ފްލެޓް ބޭނުންވާ ކަމަށް ގަބޫލު ކުރައްވާ ހާލު. އެއީ މުޅިން ތަފާތު ފެންވަރެއްގެ ފްލެޓެއް އިނގޭތޯ އެތާގަ އަޅަން ނިންމާފަ އޮތީ. އެއީ ވަރަށް ބާރު ފައިސާއާ ވަރަށް މަތީ ސްޓޭންޑަޑަކަށް ހަދަން ގަސްތުކޮށްފަ ހުރި ތަނެއް. އެކަމު ހުޅުމާލޭގެ މީހުން ދިރިއުޅެން ހަދާ ފްލެޓްތަކަކީ އެ ފެންވަރަށް ހަދާ ތަނެއް. އެއީ ސިކްސް ސްޓާ ފެންވަރަށް ހަދަން ގަސްތުކޮށްފަ އޮތީމަ، އެއަށް ފައިސާ ހޯދާނެ މިތާގެ އިންވެސްޓްމަންޓް ބޭންކެއް ވެސް ނެތުނީމަ، އަދި ފައިސާގެ ކަންތައްތައް ހަމަ ނުޖެހޭތީ ލަސްވަމުން ލަސްވަމުން ދަނީ. ހުޅުމާލެ ފްލެޓް އަޅަން ދޭއިރަކު ބިން ގަންނާކަށް ވެސް ނުޖެހޭ. އަޅުގަނޑުމެން އެތައް މިލިއަން، 32 ކަން 30 މިލިއަން ރުފިޔާ ކަންނޭނގެ ދީގެން އޭގެ އިންސްޓޯލްމަންޓްތައް ދައްކައިގެން ފުރަތަމަ އެތަނުގަ ބިން ގަންނަން ޖެހެނީ. އެއީ ފުރަތަމަ ގޯހަކީ. މިކަހަލަ މި ނެޗުރަލް މިދެންނެވި، މާފުކުރައްވާ. މިދެންނެވި މިކަހަލަ މި އަސާސީ ކަންތައްތައް ކުރުމަށް ދޭ ބިން ވެސް މިދަނީ އެހާ ބޮޑު އަގުގަ. އެތަނުގެ އެގްރިމެންޓް އިނގޭތޯ ވަކި ގޮތަކަށް 18 މަސް ދުވަހު ތެރޭ އިނގޭތޯ ކީއްވެގެންތޯ މަސައްކަތް އާދެ، މަސައްކަތް އަޅުގަނޑު ކުރަމުންނޭ މިދަނީ. އިނގޭތޯ އަޅުގަނޑުމެންނަށް ކުރެވޭވަރަށް މަސައްކަތް ކުރަމުން މިދަނީ. ދެން މަސައްކަތް ކުރެވޭނީ ލާރި ހޯދައިގެން އެހެންނޫންތޯ. ލާރި ހޯދަން އަޅުގަނޑު މިހުރީ މިހާ ހިސާބަށް ސަރުކާރުގަ ތާށިވެފަ. އަޅުގަނޑު މިހިރީ މި ރައްޔިތުން ޚާއްޞަ މަޖިލީހުގަ ގާނޫނު އަސާސީ ހެލްތު އިންޝުރެންސްގެ ވާހަކަ ވެސް ހަމަ އެހާ ބޮޑަށް ގާސިމް ދައްކަވާ ވާހަކަ ދައްކަވާއިރު މި ފުރަތަމަ ރާއްޖެ މި ފަހަކަށް އައިސް ފެށި